మన ఛానల్ ముఖ్యంగా ప్రభుత్వ పథకాల గురించి ప్రజలకి పూర్తి అవగాహన కల్పించడం. ఎందుకంటే రైతులకు వాళ్ళకి కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఎటువంటి పథకాలు కల్పిస్తున్నాయి, ఎవరైనా ఏదైనా ఉద్యోగమే కాదు, సొంతంగా ఏదైనా వ్యాపారం చేసి మనం ఉద్యోగం చేయడం కాదు, మనమే 10 మంది ఉద్యోగాలు ఇచ్చే స్థాయికి ఎదగాలనుకునే వాళ్ళకి ఎటువంటి పథకాలు అమలవుతున్నాయి, ఎటువంటి పథకాలు ఉన్నాయని అనే విషయాలు ప్రజలకి తెలియజెప్పడం, అలాగే రాజకీయంగా చైతన్యవంతం చేయడం. ఈ 2 పాయింట్లు మెయిన్గా మన ఛానల్లో ఎక్కువగా వీడియోస్ చేస్తూ ఉంటాం. కేంద్ర ప్రభుత్వానికి సంబంధించి ఇంతకుముందు ఎన్నో రకాల పథకాలు చెప్పాను. అలాగే ఇవాళ కూడా రైతులకి ఎంతో ముఖ్యమైన ఒక పథకాన్ని చెప్పడం ఇప్పుడు ఈ వీడియోలో నేను చెప్తాను. రైతులు తమకు నచ్చిన కంపెనీలకు సంబంధించిన నచ్చిన ట్రాక్టర్ని సగం రేటుగా కొనుక్కోవచ్చు. ఎస్, మీరు విన్నది నిజమే. రైతులు మీకు నచ్చిన కంపెనీలో నచ్చిన ట్రాక్టర్ని మీకు నచ్చిన రేట్లో కొనుక్కోవచ్చు. అంటే మీరు బేరం ఆడుకుంటారు కదా, దాని గురించి రేటు చెప్తున్నాను. ట్రాక్టరు ఎంత పెట్టి కొన్నారో అందులో సగం కేంద్ర ప్రభుత్వం, నరేంద్ర మోదీ గారి ప్రభుత్వం సగం రేటు ఇచ్చేస్తుంది. అంటే ఎలా అంటే, ఉదాహరణకి మీరు ఒక 10 లక్షలు పెట్టి ఒక ట్రాక్టర్ కొనుక్కున్నారనుకోండి, అందులో 5 లక్షలు నరేంద్ర మోదీ గారి ప్రభుత్వం ఇస్తుంది. మిగతా 5 లక్షలు మీరు బ్యాంక్ నుంచి లోన్ తీసుకుని ప్రతి నెల ఈఎంఐల కింద కట్టుకోవచ్చు. ఈ పథకం పేరు ప్రధాన్ మంత్రి ట్రాక్టర్ యోజన. యాక్చువల్గా ఈ ప్రధాన మంత్రి ట్రాక్టర్ యోజన అంటే ఇది కేవలం ట్రాక్టర్ సంబంధించిందే కాదు, వరి కోత యంత్రాలు కానివ్వండి, వరి నాట్లు వేసేది కానివ్వండి, ఇలా ఏదైనా వ్యవసాయానికి సంబంధించి ఎటువంటి పనిముట్లు వాహనాలు కొనుక్కోవాలనుకున్నా మీకు సగం ధరకే నరేంద్ర మోదీ గారి ప్రభుత్వం అందిస్తుంది. నేను ఎందుకు నరేంద్ర మోదీ గారి ప్రభుత్వాన్ని పదే చెప్తున్నాను నొక్కి చెప్తున్నాను అనేది వీడియో చివరిలో చెప్తాను. ఇంకో విషయం, మొబైల్ రైస్ మిల్లులు కూడా పెట్టుకోవచ్చు. అంటే ట్రాక్టర్ ఉంటుంది, ట్రాక్టర్ వెనకాల తొట్టి ఉంటుంది కదా, తొట్టి ప్లేస్లో ఒక చిన్న రైస్ మిల్లు లాగా ఉంటుంది. మీరేంటంటే కాల్ చేస్తే, లేదంటే మీరే ఈ వాహనాన్ని కొనుక్కుని మీ ఊర్లో శుభ్రంగా తీసుకువెళ్ళి రైతులకి వాళ్ళ ధాన్యాన్ని అక్కడే బియ్యం కింద ఆడేసి రైతులకి ఇచ్చేయచ్చు. దానికి మీరు ఎంత అని తీసుకోవచ్చు. అలాగే మీరు వరి నాట్ల యంత్రాలు, వరి కోత యంత్రాలు కూడా ఇలా సగం రేటుకే కొనుక్కుని మీ ఊర్లో మీరు రైతులకి వీటిని అద్దెలకి ఇచ్చి మీరు డబ్బు సంపాదించుకోవచ్చు. మెయిన్గా ఈ పథకాన్ని నరేంద్ర మోదీ గారు తీసుకురావడానికి గల ముఖ్యమైన కారణం ఏంటంటే, మనకు తెలుసు ప్రస్తుతం మన రాష్ట్రాల్లో, మన 2 తెలుగు రాష్ట్రాల్లోనూ చూసుకుంటే వ్యవసాయ కూలీలు సరిగ్గా దొరకని పరిస్థితి. ఒకవేళ దొరికినా సరే వాళ్ళ కూలీ ఖర్చులు చాలా విపరీతంగా పెరిగిపోయినాయి. కాబట్టి ఎట్టి పరిస్థితుల్లో రైతులకి ఇప్పుడు లాభాలు 2 విధాలుగా సంపాదించవచ్చు. దేని మీద సరే, వ్యవసాయానే కాదు, వ్యాపారమైనా సరే. ఒకటి, మనం మంచి వస్తువును తయారు చేసి మార్కెట్లో మంచి రేటుకి అమ్ముకోవడం. 2, పెట్టుబడి ఖర్చుని తగ్గించుకోవడం. ఈ వ్యవసాయంలో రైతులు పండించే పంట మీద, వ్యవసాయం మీద చాలా భారీ ఎత్తున ఖర్చు చేస్తున్నారు. సో ఈ ఖర్చు తగ్గిస్తే ఆ మేరకు రైతులకు లాభం చేకూరుతుంది కదా. ఆ ఉద్దేశంతోనే నరేంద్ర మోదీ గారు ఈ పథకాన్ని తీసుకొచ్చారు. ఈ పథకానికి
భూ యజమానులే కాదు, కౌలు వ్యవసాయం చేసుకునే కౌలు రైతులు కూడా ఈ ప్రధానమంత్రి ట్రాక్టర్ యోజన పథకంలో భాగంగా మీరు సగం ధరకే ట్రాక్టర్ కొనుక్కోవచ్చు. మళ్ళీ చెప్తున్నాను, కౌలు రైతులు కూడా కొనుక్కోవచ్చు, మీకు సొంతంగా భూమి ఉండాల్సిన పని లేదు. అయితే మీరు ఎవరి భూమి అయితే కౌలుకు తీసుకుని వ్యవసాయం చేస్తున్నారో ఆ భూ యజమాని నుంచి ఒక ఎన్ఓసి తెచ్చుకోవాలి. అంటే ఎన్ఓసి అంటే ఇక్కడ భూ యజమానులు కూడా భయపడిపోవాల్సిన పని ఏం లేదు. ఇదిగో నాది పలానా సర్వే నెంబర్లో ఇంకో ఇంత భూమి ఉందంటే, పలానా సర్వే నెంబర్లు అంటే 1వ నెంబర్ సర్వే నెంబర్లో నాకు 1 ఎకరం భూమి ఉంది, ఇది పలానా వ్యక్తి కౌలుకు తీసుకున్నాడు ఈ సంవత్సరానికి అని చెప్పి మీరు లెటర్ ఇస్తే సరిపోతుంది. అంతకు మించి మీకు వచ్చిన భయం కానీ నష్టం కానీ ఏమీ లేదు. దేశంలో ఉన్న అందరూ చిన్న సన్నకారు రైతులు కూడా ఈ పథకానికి అర్హులు. అలాగే మీ వార్షిక ఆదాయం అంటే సంవత్సరానికి మీ ఆదాయం 1.5 లక్షల రూపాయలకి మించకూడదు. అంటే 1.5 లక్షల రూపాయల కన్నా ఎక్కువ ఆదాయం అయితే ఉండకూడదు. 1.5 లక్షలు లేదా అంతకన్నా తక్కువ, 1,50,000 అంతకన్నా తక్కువ ఆదాయం ఉన్న వల్ల అయ్యి ఉండాలి సంవత్సరానికి. ఇది ఎలా చేసుకోవాలి అంటే, మీకు నచ్చిన షోరూమ్కి వెళ్ళండి, ట్రాక్టర్ షోరూమ్కి. మీకు నచ్చిన కంపెనీ, ఏ కంపెనీ అయినా పర్లేదు, మీకు నచ్చిన కంపెనీకి వెళ్ళండి, అందులో మీకు నచ్చిన ట్రాక్టర్ తీసుకోండి. మీరు ఆ షోరూమ్ వాళ్ళతోటి బేరం ఆడుకుంటారు కదా, బేరం ఆడుకోండి. బేరం ఆడుకున్న తర్వాత అక్కడ బ్యాంక్ వాళ్ళు మీకు లోన్ ఇస్తారు కదా, ఆ లోన్ మీద కొనేసుకోండి. అందులో ట్రాక్టరు వాల్యూ 10 లక్షలు అంటే అందులో 5 లక్షలు నరేంద్ర మోదీ గారు నేరుగా బ్యాంక్ ఇచ్చేస్తారు. కాబట్టి మీరు 5 లక్షలు కట్టాల్సిన పని లేదు, 10 లక్షలు 5 లక్షలు కట్టాల్సిన పని లేదు. మిగతా 5 లక్షలు మాత్రమే మీరు ఈఎంఐల రూపంలో కట్టుకుంటే సరిపోతుంది. ఇది 10 లక్షలు నేను ఉదాహరణకు చెప్తున్నాను. ఆ ట్రాక్టర్ రేటు ఎంత అయితే అంత అందులో సగం నరేంద్ర మోదీ గారు చెల్లిస్తారు, మీరు సగం మాత్రం చెల్లిస్తే సరిపోతుంది. అలాగే రైతు ఎవరైతే ఈ ట్రాక్టర్ కొనుక్కోవాలనుకుంటున్నారో వాళ్ళు గడిచిన 7 సంవత్సరాలలో కొత్త ట్రాక్టర్ని కొనుగోలు చేసి ఉండకూడదు. మళ్ళీ చెప్తున్నాను, గడిచిన 7 సంవత్సరాల్లో మీ రైతులు ఏ ట్రాక్టర్ను కొనుగోలు చేసి ఉండకూడదు. గడిచిన 7 సంవత్సరాల్లో ఒకసారి కూడా ట్రాక్టర్ కొనని వాళ్ళు మాత్రమే ఈ పథకం ద్వారా కొత్త ట్రాక్టర్ కొనుక్కోవచ్చు. అలాగే దీనికి కావలసిన పత్రాలు ఏమేమి కావాలి అంటే, మీ ఆధార్ కార్డ్ కానీ, ఓటర్ ఐడి కానీ, పాన్ కార్డ్ కానీ, పాస్పోర్ట్ కానీ, డ్రైవింగ్ లైసెన్స్ కానీ, వీటిలో ఏదో ఒక ప్రూఫ్ ఉండాలి. అలాగే పొలానికి అంటే మీరు సాగు చేస్తున్న పొలానికి సంబంధించిన అడంగల్ కాపీ, బ్యాంక్ అకౌంట్ డీటెయిల్స్, ఇన్కమ్ సర్టిఫికెట్టు, 2 పాస్పోర్ట్ ఫోటోలు. ఒకవేళ కౌలు రైతు అయితే వీటితో పాటు మీరు ఎవరి దగ్గర నుంచి అయితే భూమిని కౌలుకు తీసుకున్నారో ఆ భూ యజమాని దగ్గర నుంచి ఒక ఎన్ఓసి లెటర్ తెచ్చుకుంటే సరిపోతుంది. ఇది మీరు ఎలా అప్లై చేసుకోవాలి, కింద లింక్ ఇస్తాను. pmkisan.gov.in అనే వెబ్సైట్లోకి వెళ్ళి మీరు ఆన్లైన్లో అప్లై చేసుకోవచ్చు. కేంద్ర ప్రభుత్వం సంబంధించిన ఏదైనా మీరు ఆన్లైన్లో అప్లై చేసుకోవచ్చు, ఎవరి కాళ్ళు పట్టుకోవాల్సిన పని అయితే లేదు. ఒకవేళ మీకు ఆన్లైన్ మీరు కాకపోతే మీ పిల్లలు, మనవల్లో, లేకపోతే పక్కన చదువుకున్న వాళ్ళు ఎవరో ఒకరు ఉంటారు కదా, వాళ్ళకి చెప్తే ఈ వెబ్సైట్లోకి వెళ్ళి, అంటే కింద వెబ్సైట్ లింక్ కూడా ఇస్తాను, అక్కడికి వెళ్ళి మీరు ఆ లింక్ మీద క్లిక్ చేస్తే వెబ్సైట్ ఓపెన్ అవుతుంది. మీరు అక్కడికి వెళ్ళి న్యూ ఫార్మర్ రిజిస్టర్ అని ఉంటుంది, దాని మీద క్లిక్ చేసి మీరు డీటెయిల్స్, అందులో అడిగిన డీటెయిల్స్ అన్నీ నింపితే, అన్ని వివరాలు నింపిన తర్వాత మీకు ట్రాక్టర్ యోజన అని ఒక విండో ఓపెన్ అవుతుంది. దాని మీద క్లిక్ చేసి అందులో ఏమి వివరాలు అడిగారో అవన్నీ కూడా మీరు నింపితే మీరు అప్లై చేసుకుంటే సరిపోతుంది. అయితే మీకు చదువు రాకపోతే మాత్రం నో ప్రాబ్లం, మీరు సిఎస్సి అంటే కామన్ సర్వీసెస్ సెంటర్స్ అని ఉంటాయి, కేంద్ర ప్రభుత్వానికి సంబంధించింది. అంటే మీ సేవలు, సింపుల్గా చెప్పాలంటే మీ సేవలు, వీటి ద్వారా మీరు అప్లై చేసుకోవచ్చు. ఓకే, లేదంటే మీరు ఆంధ్రప్రదేశ్ అయితే గ్రామ సచివాలయాలను కూడా సంప్రదించవచ్చు. లేదంటే ఆంధ్ర తెలంగాణలో
మీకు సంబంధిత వ్యవసాయ శాఖ అధికారులు ఉంటారు, అంటే మండల అగ్రికల్చర్ ఆఫీసర్ ఉంటారు. మీరు మండల వ్యవసాయ అధికారి కార్యాలయానికి వెళ్ళినా వాళ్ళు ఈ పథకం సంబంధించిన పూర్తి వివరాలు అందిస్తారు. అలాగే హెల్ప్ లైన్ నెంబర్లు, ఫోన్ నెంబర్లు, 2 ఫోన్ నెంబర్లు ఉన్నాయి. ఆ 2 ఫోన్ నెంబర్లు ఇప్పుడు నేను చెప్తాను, కింద డిస్క్రిప్షన్లో కూడా ఇస్తాను, అందులో చూడండి. మీరు ఆ ఫోన్ నెంబర్లకు ఫోన్ చేసి మీకు కావాల్సిన ఏమన్నా డౌట్స్ ఏమన్నా ఉంటే వాళ్ళని అడిగితే వాళ్ళు కూడా అన్నీ క్లియర్గా చెప్తారు. ఇదేంటంటే ఒక ఫోన్ నెంబర్ వచ్చి 155-261 ఈ ఫోన్ నెంబర్కి మీరు ఫోన్ చేయొచ్చు. అలాగే 011-243-00-606 ఈ నెంబర్కి కూడా ఫోన్ చేసి మీరు వివరాలు అడగచ్చు. ఈ పథకం పూర్తిగా నరేంద్ర మోదీ గారు అందిస్తున్నారు. ఎందుకు నరేంద్ర మోదీ గారి పేరే పదే ప్రస్తావిస్తున్నానంటే, తెలంగాణలో కేసీఆర్ గారు ఈ పథకం పేరు మార్చేసి యంత్రలక్ష్మి అనే పథకం, ఈ పథకానికి ప్రధానమంత్రి అంటే మోదీ గారు ఇస్తున్న ఈ పథకానికి యంత్రలక్ష్మి అని పేరు మార్చేసి ఆయన స్టిక్కర్ అంటించుకుని ఆయనే ఇస్తున్నట్టుగా బిల్డప్ కొడుతున్నారు. అలాగే ఆంధ్రప్రదేశ్లో చూసుకుంటే గతంలో చంద్రబాబు నాయుడు గారైనా ఇప్పుడు జగన్మోహన్ రెడ్డి గారైనా సేమ్ వీళ్ళు కూడా పేర్లు మార్చేస్తాయి, వీళ్ళే ఆ పథకాన్ని అందిస్తున్నట్టు బిల్డప్లు కొట్టుకుంటున్నారు. వీళ్ళకి అంత బొమ్మ లేదు. ప్రస్తుతం ఆంధ్రప్రదేశ్లో జగన్మోహన్ రెడ్డి గారు వైఎస్ఆర్ యంత్రసేవ అని పేరు పెట్టుకుని ఈయనే ఇస్తున్నట్టుగా బిల్డప్ ఇస్తున్నారు. ఈయనకి అంత బొమ్మ లేదు, కేసీఆర్ గారికి అంత బొమ్మ లేదు. ఇది కేవలం వీళ్ళ పేర్లు మార్చి వీళ్ళ స్టిక్కర్లు అంటించుకుని వీళ్ళు ఇస్తున్నట్టుగా బిల్డప్ దొరుకుతున్నారు తప్ప ఇది పూర్తిగా నరేంద్ర మోదీ గారు ఇస్తున్న పథకం. ఎందుకంటే మీరు ఓటు వేసేటప్పుడు ఇవే కదా చూస్తారు, మనకి ఎవరు ఏమి ఇచ్చారు, ఎవరు ఏం చేశారు అనేది చూస్తారు కదా ఓటు వేసేటప్పుడు. అలా ఓటు వేసేటప్పుడు మీరు ఇది ఇస్తున్నది చంద్రబాబు నాయుడు గారో లేకపోతే జగన్మోహన్ రెడ్డి గారో లేకపోతే కేసీఆర్ గారో కాదు అనే విషయం మీరు తెలుసుకోవాలి. తెలుసుకుని మీకు ఎవరు ఏమిస్తున్నారనే విషయం తెలుసుకుని ఓటు వెయ్యాలి. కాబట్టి ఈ పథకం ఎవరు అందిస్తున్నారు, నరేంద్ర మోదీ గారు అందిస్తున్నారు అనే విషయం మీకు తెలియడం కోసం పదే నరేంద్ర మోదీ గారి పేరు చెప్పి ఈ పథకం గురించి మీకు వివరిస్తున్నాం. కాబట్టి ప్రజలారా ఈ స్టిక్కర్లకు మోసపోకండి. ఈ తెలుగుదేశం వాళ్ళు వచ్చి మేము ట్రాక్టర్లు ఇచ్చామంటే నమ్మొద్దు, అది తెలుగుదేశం వాళ్ళు ఇచ్చింది కాదు, నరేంద్ర మోదీ గారు ఇచ్చారు. ఇప్పుడు వైసీపీ వాళ్ళు వచ్చి జగన్మోహన్ రెడ్డి వచ్చి నేనే మీకు ట్రాక్టర్ ఇస్తున్నాను, వరి కోత యంత్రం ఇస్తున్నాను అంటే అవి సొల్లు కబుర్లే. ఆ సొల్లు నమ్మాల్సిన పని లేదు. ఎందుకంటే ఇప్పుడు జగన్మోహన్ రెడ్డి గారు కాదు ఇస్తుంది నరేంద్ర మోదీ గారు. అలాగే తెలంగాణలో కేసీఆర్ గారు ఆయన కూడా స్టిక్కర్లు వేసుకుని వచ్చేస్తున్నారు. ఇది కేంద్ర ప్రభుత్వం ఇస్తుంది కాదు నేనే ఇస్తున్నానని చెప్పుకుంటున్నారు. ఆయనకి అంత బొమ్మ లేదు, ఆయన సొల్లే చెప్తున్నారు. ఇది పూర్తిగా నరేంద్ర మోదీ గారు ఇస్తున్న పథకం. కాబట్టి రైతులు ఎవరైతే ఉన్నారో ఈ పథకాన్ని ఉపయోగించుకోండి, సద్వినియోగం చేసుకోండి. ఆంధ్రాలో తెలుగుదేశం వైసీపీ వాళ్ళని బ్రతిమాలుకోవాల్సిన పని లేదు. తెలంగాణలో బీఆర్ఎస్ లేదా టీఆర్ఎస్ వీళ్ళని బ్రతిమాలుకోవాల్సిన పని అయితే లేదు. ఇది పూర్తిగా కేంద్ర ప్రభుత్వం, నరేంద్ర మోదీ గారి ప్రభుత్వం అందిస్తున్నారు. అలాగే కేంద్ర ప్రభుత్వం అందిస్తున్న మరెన్నో పథకాల గురించి మన ఛానల్లో ఎన్నో వీడియోస్ చేశాను. మీరు మన ఛానల్లోకి వెళ్ళగానే మీకు ప్లేలిస్ట్ అనే ఒక ట్యాబ్, ఒక ఆప్షన్ కనబడుతుంది, అందులోకి వెళ్ళండి. వెళ్తే అందులో కేంద్ర ప్రభుత్వం అమలు జరుగుతున్న అనేక పథకాలకు సంబంధించిన వీడియోస్ పూర్తిగా మీకు అందుబాటులో ఉన్నాయి. ఆ వీడియోస్ చూడండి. క్యాన్సర్ పేషెంట్లకు సంబంధించి 15 లక్షల రూపాయలు ఇస్తున్నారు నరేంద్ర మోదీ గారు, ఆ వీడియో ఉంది. కూలి పని చేసుకునే వాళ్ళు, తాపీ మేస్త్రులు, ట్యాక్సీ డ్రైవర్లు, ఆటో డ్రైవర్లు, మంగళ వృత్తి చేసుకునే వాళ్ళు, ఇలాగా చిన్న కూలి పనులు చేసుకున్న వాళ్ళకి ఏదైనా జరిగితే డబ్బులు 50,000 నుంచి డబ్బులు అందిస్తున్నారు. చనిపోతే 2 లక్షల రూపాయలు అందిస్తున్నారు.
దీనికి ఈ శ్రమ్ అనే కార్డు కావాలి. ఆ కార్డుకి సంబంధించిన వివరాలు కూడా అందులో ఒక వీడియో చేయడం జరిగింది. ఆ వీడియో చూడండి. ఇంకా మరిన్ని కేంద్ర ప్రభుత్వ పథకాలకు సంబంధించి, ముఖ్యంగా ఎస్సీ ఎస్టీలకు సంబంధించిన కూడా ఒక పథకం ఉంది. ఎస్సీలు అయితే దాదాపు వడ్డీ కూడా కట్టాల్సిన పని లేదు. అటువంటి ఒక మంచి పథకం ఉంది. దాని వివరాలు కూడా నేను రెడీ చేస్తున్నాను. వెబ్సైట్లోకి వెళ్ళి పూర్తి వివరాలు తెలుసుకున్న వెంటనే రేపు లేదా ఎల్లుండిలో మరొక వీడియో వస్తుంది దాని మీద. అది కూడా చూడండి.